Your health, your story. Let's make it extraordinary. Hi, I'm Dr. Manasa Reddy. Today we have Dr. Aisha with us, ENT specialist. Hello. Hi, Andy. How are you? I'm good. So, ma'am, what is sleep apnea? Sleep apnea ఈ మధ్య చాలా మందికి మెయిన్ థింగ్ లైక్ ద వైఫ్ కంప్లైంట్స్ కి మై హస్బెండ్ snores a lot and they come. So ideally we need not be worried about every snoring. Okay, but when do we worry is important. One thing is snoring, very loud snoring and very frequent snoring with episodes అంటే మధ్య మధ్యలో బ్రీదింగ్ డిఫికల్టీ అయ్యి లేసిపోతున్నారు. అలాంటి కేసెస్లో దాన్ని మనం అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా అంటాం అన్నమాట. అంటే ఏంటి అంటే మనకు స్లీప్లో ఆక్సిజన్ సాచురేషన్స్ తగ్గిపోయి ద పేషెంట్ ఇస్ గెట్టింగ్ అప్ అన్నమాట. ఎందుకు అట్లా అవుతుంది? మౌత్ ఓపెనింగ్ చేస్తా. సో వాట్ హ్యాపెన్స్ ఇస్ వెన్ యూ స్లీప్ ఆ టంగ్ అంటే జనరలీ చాలా ఒబేస్ పీపుల్ అండ్ కొంచెం టంగ్ బల్కీ ఉన్న వాళ్ళకి ఇలాంటి ప్రాబ్లమ్స్ వస్తాయి అన్నమాట. ఏమవుతుందంటే వెన్ యూఆర్ స్లీపింగ్ ఫ్లాట్ మన టంగ్ ఏదైతే ఉంటుందో టంగ్ మసిల్ కూడా రిలాక్స్ అవుతుంది మన స్లీప్ లో. సో దాట్ ఫాల్స్ బ్యాక్ అంటే వెనకల్ పడుతుంది మన ఎయిర్వే పైన. అండ్ కొంతమందికి ఫ్యాట్ అరౌండ్ ద నెక్ బాగా ఎక్కువ ఉంటుంది. అలాంటి కేసెస్ లో మనకు ఈ టంగ్ వెనకాల పడేసరికి మన ఎయిర్వే అనేది బ్లాక్ అయిపోతుంది. సో అలా ఎయిర్వే బ్లాక్ అయినప్పుడు మనకు రెసిస్టెన్స్ అంటే మనం శ్వాస తీసుకునే దాంట్లో రెసిస్టెన్స్ వచ్చేస్తుంది అనమాట. సో వెన్ ఎయిర్ ఇస్ గోయింగ్ అగేన్స్ట్ రెసిస్టెన్స్ మన టిష్యూస్ ఏదైతే ఓరల్ క్యావిటీలో ఉంటాయో అవన్నీ వైబ్రేట్ అవ్వడం స్టార్ట్ అవుతాయి అనమాట. దాని వల్ల స్నోరింగ్ వస్తుంది. సో దిస్ ఇస్ ద యూజువల్ మెకానిజం. సో ఈ పర్టికులర్ స్టేట్ ఒకవేళ బాగా ప్రొలాంగ్ అయినప్పుడు మన ఆక్సిజన్ సాచురేషన్ టు ద బ్రెయిన్ సడన్లీ డిక్రీజెస్. సో అలాంటప్పుడు ద పేషెంట్ సడన్లీ వేక్స్ అప్ అండ్ చేంజెస్ హిస్ పొజిషన్ సో దట్ హీ కెన్ బ్రీత్ ప్రాపర్లీ. సో ఇలాంటి ఎపిసోడ్స్ ఎన్నిసార్లు వస్తున్నాయి, ఎంత ఫ్రీక్వెంట్ గా వస్తున్నాయి, ఎంత టైంకి వస్తున్నాయి, దాన్ని బట్టి కూడా సివియరిటీ ఆఫ్ స్లీప్ ఆప్నియా మనం డిసైడ్ చేయొచ్చు అనమాట. సో ఒకవేళ వాట్ హ్యాపెన్స్ అంటే స్లీప్ ఆప్నియా ఇలానే ఉండిపోతే ఏమైతుంది అని చెప్పి అనుకుంటారు. అదే యా ఎగ్జాక్ట్లీ. సో ఇలాంటప్పుడు ఏమైతుంది అంటే ఇఫ్ ఇట్ ప్రొలాంగ్స్ ఫర్ అ లాంగర్ పీరియడ్ ఆఫ్ టైమ్ వితౌట్ ట్రీట్మెంట్ పేషెంట్ అలానే ఉన్నారు అంటే ఇలా ఆక్సిజన్ సాచురేషన్ బ్రెయిన్ కి సరిగ్గా అందకుండా మన బ్లడ్ టు ది హార్ట్ అండ్ బ్రెయిన్ బోత్ ఇస్ కాంప్రమైజ్. సో ఇలాంటి పేషెంట్స్ లో మనకు స్ట్రోక్ రావడం కానీ కార్డియోవాస్కులర్ డిజార్డర్స్ రావడం కానీ చూస్తుంటాం అనమాట. సో దట్స్ వై ఈ మధ్య కాలంలో మనం చూస్తూ ఉన్నాం చాలా మందికి స్ట్రోక్ అండ్ హార్ట్ అటాక్స్ అని బాగా కామన్ అయిపోయాయి. సో దిస్ ఇస్ వన్ ఆఫ్ ద మేజర్ రీజన్స్. అంటే ఇట్ ఈస్ లైక్ వీఆర్ జస్ట్ సీయింగ్ ది టిప్ ఆఫ్ ఐస్బర్గ్ నౌ. There's lot of things going on underneath. So that we have to identify such population. I have one doubt. ఇప్పుడు మీరు అన్నారు కదా బాగా ఒబేస్గా ఉన్న వాళ్ళకి ఇక్కడ థ్రోట్ దగ్గర నెక్ దగ్గర ఫ్యాట్ ఉన్న వాళ్ళకి, కానీ లీన్గా ఉన్న వాళ్ళకి కూడా స్నోరింగ్ గురకబెడతా ఉంటారు. ఎస్, వన్ థింగ్ ఇస్ స్లీప్ ఆప్నియా అనేది డిఫరెంట్ టైప్స్లో ఉంటుంది అనమాట. ఒకటి మనకు అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా అంటే స్ట్రక్చరల్ డిఫార్మిటీస్ వల్ల, అంటే నోస్లో అయినా బ్లాక్ ఉండడం వల్ల, లేకపోతే మన ఫ్యారింగ్స్లో మసిల్స్ టోన్ సరిగ్గా ఉండకుండా కొలాప్స్ అవ్వడం వల్ల వచ్చే స్లీప్ ఆప్నియాని అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా అంటాం అనమాట. ఇంకోటి సెంట్రల్ స్లీప్ ఆప్నియా అని చెప్తూ ఉంటాము. అది ఏంటంటే మన బ్రెయిన్ కి సిగ్నల్స్ సరిగ్గా అందకుండా వచ్చే స్లీప్ ఆప్నియాని సెంట్రల్ స్లీప్ ఆప్నియా అంటాం. కొంతమందికి కాంబినేషన్ ఉండొచ్చు, అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా, సెంట్రల్ స్లీప్ ఆప్నియా. సో ఈ థిన్ పేషెంట్స్ కి 2 reasons వల్ల అయి ఉండొచ్చు. ఐదర్ దర్ మసిల్ టోన్ అంటే థ్రోట్ లో ఉన్న మసిల్స్ ఏదైతే ఉన్నాయో వాటి టోన్ మెయింటైన్ చేయకుండా కొలాప్స్ అవుతున్నాయి స్లీప్ అప్పుడు. సో అప్పుడు కూడా ఎయిర్వే నారో అయిపోతుంది. అండ్ అనదర్ థింగ్ ఇస్ ఈ సెంట్రల్ స్లీప్ ఆప్నియా అంటే బ్రెయిన్ కి సిగ్నల్ సరిగ్గా అందకపోవడం వల్ల స్లీప్ ఆప్నియా వస్తుంది. సో దీస్ ఆర్ ద మోస్ట్ కామన్ థింగ్స్ విచ్ వి సీ.